আসসালামু আলাইকুম। অসহায় বন্যার্ত মানুষের জন্য আমরার ক্ষুদ্র একটু প্রচেষ্টা। আমরা স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থা, সিলেটি চ্যানেল এবং সিলেটি অনলাইনের উদ্যোগে ক্ষুদ্র একটু প্রচেষ্টা, সামান্য প্রচেষ্টা, যে সামান্য একটু সহযোগিতা নিয়া মানুষর গালাত আমরা যাইতাম চাইরাম ইনশাআল্লাহ। তবে এটা শেষ নায়, আমরা শুরু করলাম ইনশাআল্লাহ। যদি সব আগুয়াই আইন, আপনারা আমরার গালাত থাকইন, তাইলে এটা আরও বিশাল অইতো পারে ইনশাআল্লাহ। আল্লায় যদি আমরারে তৌফিক দেইন, আপনারারে তৌফিক দেইন সহযোগিতার আত বাড়ানির। তো এই মুহূর্তে আমরা আছি মৌলভীবাজার শহরর যোগীরর এলাকাত, যেখানো স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থার অন্যতম একটা প্রতিষ্ঠান স্বপ্নের দুয়ার। স্বপ্নের দুয়ারও আমরা এই প্যাকেটিংর কাজ চলের, প্যাকেটিংর কাজ কররাম আমরা ইনশাআল্লাহ। তো আপনারা যে যেখান তনে দেখরা, এই মুহূর্তে আমরার লগে যুক্ত আছইন বা সামনে দিয়া যারা ভিডিওটা দেখবা, সবর প্রতি অনুরোধ থাকবো, আপনারা আগুয়াই আউকা, বন্যার্তর পাশে দাঁড়াউকা। আপনার সামর্থ্য অনুযায়ী আপনে যতটুকু পারবা, আপনারে আল্লায় যে সামর্থ্য দান করছইন, তার ভিতরে থাকিয়া আপনে একটু চেষ্টা করউকা এইসব মানুষর গালাত উবানির লাগি। কারণ আমরা জানি যে সিলেটর লক্ষ লক্ষ মানুষ বন্যার্ত, বন্যায় আক্রান্ত, যারা ঘর ছাড়া, বাড়ি ছাড়া, যে আশ্রয় কেন্দ্রগুলা আছে, এগুলা তিল দাওয়ানোর জায়গা নাই। এমন এলাকা আছে হয়তো, এই 2 দিন বৃষ্টি অইছে না, আলহামদুলিল্লাহ, আল্লাহর দয়ায় 2 দিন বৃষ্টি অইছে না, কিছু জায়গা তনে হয়তো পানি নামের, কিন্তু নিম্ন এলাকা যেগুলা আছে, নিম্নাঞ্চল যেগুলা, এগুলা কিন্তু পানি হয়তো দীর্ঘ সময় স্থায়ী অইবো। বিশেষ করি হাওর অঞ্চল যেগুলাত হাওরর পানি যে এলাকাগুলা উঠছে, এগুলাত কিন্তু অনেক সময় লাগবো এই এলাকাগুলা তনে পানি নামতে। তো আমরা অনুরোধ থাকবো আপনারার প্রতি, এই লাইভটা যারা দেখবা, লাইভটা আপনারা শেয়ার করবা, শেয়ার করিয়া পৌঁছাইয়া দিবা মানুষর কাছে। কারণ এগুলা আপনার লাইভ শেয়ার তনে হয়তো কেউ কেউরি নজরও পড়তে পারে, যারা হয়তো আগুয়াই আইবা। তো আগুয়াই আইলে সওয়াবর ভাগীদারও আপনারা অইবা। আমরার স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থার নব নির্বাচিত যে আমরার সাধারণ সম্পাদক তারেক ভাই হিকানো আছইন, এরপরে স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থার সহ সাধারণ সম্পাদক সাব্বির ইকানো আছইন, মৌলভীবাজার জেলা শাখার বর্তমান সভাপতি এবং কেন্দ্রীয় শাখার সহ-সভাপতি হাফিজ মিনহাজ আছইন ইকানো, যারা অক্লান্ত পরিশ্রম কররা সকাল তনে করিয়া এই প্যাকেটিংর কাজ কররা এখন পর্যন্ত। এখনও কিন্তু কাজ শেষ নাই, আরও কাজ বাকি রইছে ইনশাআল্লাহ। তো আপনারা দোয়া করবা, আগুয়াই আইবা, সবর পাশে দাঁড়াইবা ইনশাআল্লাহ। আপনারা যদি এই অসহায় সময়, এই যে একটা সময়, এই সময়টাত আসলে মানুষ যারা বন্যার্ত অইছইন, তারা যে একবারে অসহায়, খাইতা পাররা না, সব সময় তারা এগুলা উপরে, ইটা কিন্তু নায়। এমন সচ্ছল ফ্যামিলি আছইন যারার তৌফিক আছে যে 100টা 200টা ফ্যামিলিরে সহযোগিতা করার মতো, কিন্তু আজকে এই বন্যার কারণে আজকে তারা নিজেই অসহায়। এই মানুষগুলার পাশে আপনারা দাঁড়াইতা। এই মানুষগুলার এই সময়, এই খারাপ সময় হয়তো তারার থাকতো না, কিন্তু এই সময় যদি আপনে তারার পাশে দাঁড়াইন, সহযোগিতার আত বাড়াইন আপনে, তাইলে দুনিয়া আখেরাত দুইটাতেই আপনে সওয়াব পাইবা। কারণ যে নিয়মিত যেরা নিত অসহায় যেরা, এরার চাইতে যেরা এই যে মানুষগুলা অসহায়ত্বত পড়ছইন, এরার সহযোগিতাটা বেশি প্রয়োজন। কারণ আপনে তারারে আজকে সহযোগিতা করবা, কালকে তারা এই সহযোগিতাটা কিন্তু তারা ভুলতা নায়, তারার মনো থাকবো এবং দেখবা আগামীতে তারা যে সাহায্যর আত আরও প্রসারিত করবা, মানুষর, অসহায় মানুষরে সাহায্য করবা, সহযোগিতা করবা ইনশাআল্লাহ। আর দান আপনারা করতা, দান দেখউক্কা আপনার সম্পদ আজকে আছে, কালকে থাকতো নায়। যতদিন আপনে দুনিয়াত আছইন, অতদিন আপনার গেছে সম্পদ আছে। যে সময় আপনে দুনিয়া তনে বিদায় নিবাগি, এই সম্পদগুলার মালিকও আর আপনে থাকতা নায়। অতএব আজকে এই সময়, এই যে এই সময় যদি আপনে এই সম্পদগুলারে মানুষর কাজো লাগাইন, তাইলে এই সম্পদগুলা আপনার দুনিয়া আখেরাত দুইটাতই কাজো লাগবো। তে দুনিয়া আখেরাতর রাস্তা পরিষ্কার করার লাগি, এই সম্পদরে নাজাতর উসিলা করার লাগি, এই সময়গুলাত, এই মুহূর্তে আপনারা এই মানুষর পাশে দাঁড়াউক্কা। আপনার সামর্থ্য অনুযায়ী 5টা, 10টা, 2টা, 1টা দেউক্কা, একটা ফ্যামিলিরে, আপনার তৌফিক আছে একটা ফ্যামিলিরে দেওয়ার, একটা ফ্যামিলিরে দেউক্কা। আল্লায় আপনারে আগামীতে আরও বেশি বেশি দেওয়ার তৌফিক দান করবা। আর বিশেষ করি একটা দোয়ার আরজ আপনারার গেছে, আপনারা যারা এই ভিডিওটা দেখবা, এই লাইভটা দেখবা, আমরার একজন সমাজকর্মী ভাই, স্বেচ্ছাসেবী ভাই, সিলেটি অনলাইন চ্যানেল, যেই চ্যানেলর অ্যাডমিন, সম্মানিত অ্যাডমিন এবং একজন সমাজকর্মী, আজকের এই যে উদ্যোগটা, এই উদ্যোগটা যার বিশেষ অবদান এবং মূল কওয়া লাগে যে তান উদ্যোগেই, সে আমিনুর চৌধুরী ভাইর আম্মা অসুস্থ, সবর গেছে দোয়া চাইছইন, আপনারা সবে দোয়া করবা আল্লায় যাতে তান আম্মারে সহ তান পরিবাররে আল্লায় বালা রাখইন, সুস্থ রাখইন, তান আম্মারে সুস্থতা দান করইন, সবে দোয়া করবা। আর সব আগুয়াই আইবা মানুষর সাহায্যে। আমরা বিদায় নিলাম গি, আমরা বিকালে ইনশাল্লাহ আমরার এই ক্ষুদ্র প্রচেষ্টা আমরা করমু ইনশাল্লাহ, মানুষর গালাত যাইমু গিয়া এই ত্রাণগুলা আমরার সামর্থ্য অনুযায়ী আমরা পৌঁছাইয়া দিমু ইনশাল্লাহ। তো সব বালা থাকবা আর ভিডিওটা শেয়ার করবা ইনশাল্লাহ। আসসালামু আলাইকুম।